ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓު ދިނުމަކީ އަޅުގަނޑުގެ ޕާސަނަލް އެދުމެއް. އެއީ އަޅުގަނޑަކީ އެމްޓީސީސީގެ ސީއީއޯގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އިނގޭ ސަރުކާރުގެ ތާއީދު ނެތި މެމްބަރެއް އެކަމުގަ ނޫޅޭނަމަ ކަންތައްތައް ހީނަރުވެގެން ވާނެ. އަޅުގަނޑުމެންގެ ޕްރޮޖެކްޓްސްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ބަޖެޓް ހޯދުމާ، ކަންކަން ރޭވުމާ، އަންނަ ރައްޔިތުންނާ ދޭތެރޭ އޮންނަ ނުތަނަވަސްކަން ފިލުވާލުމާ ކަންތައްތަކަށް އަޅުގަނޑާ އެކީގަ ހުންނަ ކެންޑިޑޭޓަކު ލިބުމަކީ އަޅުގަނޑުމެންގެ މަސައްކަތަށް ވަރަށް ބޮޑަށް ކުރިއެރުން ލިބޭނެ ކަމެއް. އަޅުގަނޑު ހަމަ އެދެނީ ވިލިނގިލި ހުރިހާ ރައްޔިތުންނަށް ނަމްބަރު 1 ޔަޒްމީދު ހޮއްވަވާ ދެއްވުން. މި ވިލިނގިލި ދާއިރާގެ ޕީޕީއެމް ޕީއެންސީ ކެންޑިޑޭޓް ޔަޒްމީދު، އެނގިވަޑައިގަންނަވާ ޔަޒްމީދަކީ އެވަރަށް މި ވިލިނގިލި ދާއިރާގެ ރައްޔިތު މަޖިލީހުގަ 20 ވަނަ ރައްޔިތު މަޖިލީހު ތަމްސީލް ކުރުމަށްޓަކާ ވަރަށް މުހިންމު ބޭފުޅެއް، ސަރުކާރާ އެކީގަ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާނެ ބޭފުޅެއް. އަނެއްކާ ވިލިނގިލި ދާއިރާގެ ރައްޔިތުންގެ މި އަޑު ރައްޔިތު މަޖިލީހުގަ އިއްވަވާނެ ބޭފުޅެއް. ވިލިނގިލި ދާއިރާގެ ތަރައްގީއަށް ހުރި ކަންކަން މި ހާސިލް ކުރެވުމަށްޓަކާ، ރައްޔިތުންނަށް ހާސިލް ކޮށްދެވުމަށްޓަކާ، ސަރުކާރާ ވަރަށް ގާތުން މަސައްކަތް ކޮށްދެއްވާނެ ބޭފުޅެއް. އެކަން ޔަގީން. ޔަޒްމީދު ކެންޑިޑޭޓް ނަމްބަރަކީ 1. ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު މުހައްމަދު. ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު. ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު. ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު މުހައްމަދު. ކެންޑިޑޭޓް ނަމްބަރު 1. ވިލިނގިލީ ދާއިރާގެ ސަރުކާރު ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު. ޔަޒްމީދު. އަޅުގަނޑު އެންމެން މިތިބީ ޔަޒްމީދާ އެކީގަ، ސަރުކާރު އޮތީ ޔަޒްމީދާ އެކީގަ. މިފަހަރު ވިލިނގިލިއަށް ތަރައްގީ ކަށަވަރުކޮށްދޭނީ ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު، އިންޝާﷲ. ތިޔަ ހުރިހާ ބޭފުޅުން ވާނެ ކެންޑިޑޭޓް ނަމްބަރު 1ަށް ވޯޓް ދޭން. އެކަކަށް ވޯޓު ދެމާ، އެންމެން މި ބުރު ހިނގާ، އެކަކަށް ވޯޓު ދެމާ، ވޯޓުން ހޮވޭނެ ކަލާ، އެކަކުން ހޮވޭނެ ކަލާ.